އަލިފް އަލިފް އުކުޅަސް މާޖެހިގެއަށް އުފަން ސުނީތާ އަލީ، މަޝްހޫރު ނަމުން ނަމަ ސުނީއަކީ ޕަރފޯމަންސް އާޓްސްގެ ދާއިރާގަ ވިދަމުން އަންނަ އެފަދަ ދެވަނައެއް ނުވާ ހުނަރުވެރި މޮޅު ފަންނާނެއް. އެންމެހާ މެހެމާނުންނާ އިއްޒަތްތެރިން އަރިހަށް މިތާ އެންމެ ފަރި މާތައްގަތާ ގުލްޒާރުތައް ހަދިޔާކުރަން. އުކުޅަހުގެ ލޮބުވެތި އަޚުންނާ އުޚުތުންނަށް އުފަލާއެކީ، ރުކުރުވާ ޝުކުރާއެކީގާ ތަހުނިޔާ އަދު ދަންނަވަން. ރަށުގެ ލޮބުވެތި ރައްޔިތުންނާ އާއިލާޔާ އެކުވަމޭ، ރަށުގެ ކަންކަމުގާވެ އިސް ޤުރުބާން ވެދާނަމޭ ހެޔޮ ހިތުން. ސުނީތާ ވަނީ އޭނާގެ ހިތްވަރާ މިންނަތުން މިއަދު ގިނަ ބައެއްގެ ލޯތްބާ އިޙްތިރާމް ހޯދާފަ. މެދުކެނޑުމެއްނެތި 25 އަހަރު ޚިދްމަތްކޮށްފާވާ، މިހާރުވެސް ޚިދްމަތުގަ ދެމިހުރި ސުނީތާ ފާހަގަކޮށްލެވެނީ އިންޑިވިޖުއަލް ޕަރފޯމިން އާޓިސްޓެއްގެ ގޮތުގަ. މި ދާއިރާއިން ސުނީތާގެ ޚިދްމަތް ލިބެމުންދާ ރޮނގުތަކުގެ ތެރޭގަ ފިލްމާ، ޑްރާމާ ކުޅުމާ، ސްކްރިޕްޓް ލިޔުން އަދި އޯޑިއޯޔާ ވީޑިއޯ އަލްބަމް އުފެއްދުމުގެ އިތުރުން ލަވަކިޔުމާ، ނެށުމާ، އެ ރޮނގުން މީހުން ތަމްރީން ކުރުމާ، ކޮރިއޮގްރަފީ ހެދުމަކީ ސުނީތާގެ ޚާއްޞަ ފަންނުތައް. ނެށުންތެރީގެ ގޮތުގަ ގިނަ ބަޔަކަށް ސުނީތާ ފާހަގަވެފާވީ ނަމަވެސް، ދިވެހި ފިލްމް އިންޑަސްޓްރީގަ ޑްރާމާ ސީރީޒްތަކާ، ފީޗާ ފިލްމް އަދި ކުރު ފިލްމްތައްގަ ސުނީތާގެ ދައުރު ހިމެނިފާވޭ. އެގޮތުން ފިލްމްތައްގެ ސައިޑް ރޯލުން ފެށިގެން ޑްރާމާ ސީރީޒްތައްގެ ޕްރޮޑަކްޝަންއާ ހަމަޔަށް ކާމިޔާބު މަސައްކަތްތަކެއް ކޮށްފާވޭ. 2009 ވަނަ އަހަރު ސުނީތާ އަމިއްލައަށް ޕްރޮޑިއުސްކޮށްފާވާ ނުވަ އެޕިސޯޑްގެ މަގޭ ހިތަކީ ހިތެއް ނޫންހޭއަކީ ދިވެހި ފަންނާނަކު ބުރަ މަސައްކަތުން މާކެޓަށް ނެރެދީފާވާ ފުރަތަމަ ވީޑިއޯ ޑްރާމާ ސީރީޒް. މި ސީރީޒް ވެފާވަނީ ގިނަ ބައެއްގެ ތަރުހީބް ލިބި، އަދި މިހާރުވެސް ގިނަ ބަޔަކު އޭގެ ދެވަނަ އެޕިސޯޑަކަށް އިންތިޒާރު ކުރަމުންދާ ޑްރާމާ ސީރީޒަކަށް. އަދި 2010 ވަނަ އަހަރު ނެރުނު ކުރު ފިލްމް މަގޭ ދަރިފުޅުއަށް ގިނަ ބައެއްގެ ތަރުހީބް ލިބިފާވޭ. މީގެ އިތުރުން މަންޒިލް، ކައްތިރި، އުއްމީދު ފަދަ ޑްރާމާތައްގަ ސުނީތާގެ މޮޅު އެކްޓިން ދައްކުވައިދީފާވާއިރު، ބައެއް ފިލްމްތައްގަ ޚާއްޞަކޮށް ސަނދުވަރީރޭ އެކެއްގަ ޖިންނި މޮޔަވެފާވާ ކުއްޖެއްގެ ބައިން ވެސް ސުނީތާގެ ހުނަރުވެރިކަން ވަނީ ފެނިގެން ގޮސްފަ. މީގެ އިތުރުން ޝަރީފާ ފަހުރީއާ ގުޅިގެން ސުނީތާ އުފެއްދި ދެ ޑްރާމާ ސިލްސިލާ، މަގޭ ހިތަކީ ހިތެއް ނޫންހޭ، އަދި މަންޒިލަކީ ތީއޭ މަގޭއަށް ވަނީ ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެން ގޮސްފަ. މިއިން ކޮންމެ ފިލްމަކުން އަދި ޑްރާމާޔަކުންނާ ލަވަތަކުން ސުނީތާ ވަނީ މި ދާއިރާޔަށް އެތަކެއް އާ ފަންނާނުން ނެރެ، މި ދާއިރާ ކުރިއެރުވުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްފަ. ދިވެހި ވީޑިއޯ ލަވަ ސީޑީ އުފެއްދުމަށް ގިނަ ޑައިރެކްޓަރުން ފަސްޖެހެމުން ދިޔައިރު، ސުނީތާ އަތުކުރި އޮޅާލީ ދިވެހިން ގަބޫލުކުރާ ފެންވަރުގެ ގިނަ ލަވަތަކެއް އުފެއްދުމަށް. އެގޮތުން ސުނީތާގެ އަމިއްލަ މަސައްކަތުން 300އަށްވުރެ ގިނަ ވީޑިއޯ ލަވަޔާ، 100އަށްވުރެ ގިނަ އޯޑިއޯ ލަވަ އުފައްދާފާވޭ. މިއީ ހިތްދީވާނާގެ ސިލްސިލާގެ ދަށުން އުފައްދާފާވާ ވީޑިއޯ ލަވައިގެ ހަ ސީޑީއާ އޯޑިއޯ ލަވައިގެ ހަ ސީޑީ. އަދި މި ސީރީޒްތައް ކަލެކްޝަނެއްގެ ގޮތުގަ އިތުރު ލަވަތައް ހިމަނައިގެން ނެރުން ވެގެން ގޮސްފާވަނީ ދިވެހި ފަންނާނެއްގެ މިފަދަ ފުރަތަމަ އުފެއްދުން ކަމުގަ. ހިތްދީވާނާ ކަލެކްޝަން އެކެއް 50 ލަވަޔާއެކު 2009 ވަނަ އަހަރުގަ ނެރެފާވާއިރު، 33 ލަވައިގެ ހިތްދީވާނާ ކަލެކްޝަން ދޭއް ވަނީ 2012 ވަނަ އަހަރު ނެރެފަ. އަދި 2014 ވަނަ އަހަރު ހިތްދީވާނާ ސުނީތާ ސްޕެޝަލް 28 ލަވަޔާއެކު ނެރުން ވެގެން ގޮސްފާވަނީ ދިވެހި ވީޑިއޯ ލަވައިގެ ރެކޯޑެއް ކަމުގަ. ހިތްދީވާނާގެ ނަމުގަ އޭނާ ނެރެމުން އަންނަ ސީރީޒަކީ ރާއްޖޭގަ މެދުކެނޑުމެއް ނެތި އެންމެ ގިނަ ދުވަހު އާއްމުންގެ މަގްބޫލުކަން ހޯދަމުން އަންނަ އެއް ވީޑިއޯ ލަވަ ސީރީޒަށް ވެފާވާއިރު، މީ ދިވެހި ވީޑިއޯ ލަވަ ސީރީޒެއް ސަބް ޓައިޓަލްއާއެކު ނެރެ އާއްމުކޮށްފާވާ ފުރަތަމަ ފަހަރުވެސްމެ. ސުނީތާގެ މި މަސައްކަތުގެ އެންމެ ބޮޑު އެއް އަމާޒުކަމުގަ ވެފާވަނީ އާ ފަންނާނުން ދާއިރާޔަށް ނެރުން. އެފަދަ ފަރާތްތަކަށް ފުރުސަތު ދިނުން. ނަތީޖާއަކީ، ހިތްދީވާނާ ސީރީޒްގެ ލަވަތަކުން ފުރުސަތު ލިބިގެން ދިޔަ އާ ފަންނާނުން މިއަދު ފިލްމީ ދާއިރާގެ ފުންނާބު އުސް ފަންނުވެރިންގެ ގޮތުގަ ވެގެން ގޮސްފާވުން. މިއަދު ސުނީތާޔާ ނުލާ ހިތާނީ ހަފްލާތަކާ ޕާޓީތަކުގެ އިތުރުން އެކިއެކި މުއައްސަސާތަކުން ބާއްވާ ޚާއްޞަ ހަފްލާތައް ފުރިހަމަ ނުވާކަމީ އެންމެންވެސް ގަބޫލުކުރާ ހަގީގަތެއް. ސުނީތާ ފާހަގަވެގެން ގޮސްފާވަނީ އެންމެ ގިނަ ސްޓޭޖް ޝޯ ދީފާވާ ފަންނާނުގެ ގޮތުގަ. މިހާތަނަށް 6140އަށްވުރެ ގިނަ ޝޯ ތަފާތު އެކި ރަށްރަށާ ރިސޯޓްތަކާ އަދި މިނޫންވެސް ތަފާތު އެކިއެކި ސްޓޭޖްތަކާ ދީފާވާއިރު، މީގެ ތެރެއިން ގިނަ ޝޯތަކަކީ އެއްވެސް އުޖޫރައެއް ނެތި ދީފާވާ ޝޯތަކެއްކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ތެލަސީމިއާ ސޮސައިޓީގެ ހުރިހާ އިވެންޓްތަކެއްގަވެސް ހިލޭ ސާބަހަށް 10 އަހަރު ވަންދެން މަސައްކަތްކޮށްދީފާވާ ފަރާތެއް. އެހެންކަމުން ތެލަސީމިއާ ސޮސައިޓީގެ ނަމުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިގޮތުން 2004 ވަނަ އަހަރުން ފެށިގެން ތެލަސީމިއާ ކުދިންނަށް އެހީވުމަށް ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަން، ޝީއިން ބާއްވަމުން ގެންދާ ފަންޑް ރައިޒިން އިވެންޓްގަ މެދުކެނޑުމެއް ނެތި 10 އަހަރު ހިލޭ ސާބަހަށް ސުނީތާ މަސައްކަތް ކޮށްދީފާވާކަމީ މުޖުތަމަޢުން އޭނާ ކޮށްދީފާވާ އަގުހުރި ޚިދްމަތްތަކެއްކަން ޔަގީން. ހަމަ އެއާއެކު ސުނާމީ ކާރިސާއާ ގުޅިގެން ބޭއްވި އެހީ ފަންޑް ރައިޒް އިވެންޓާ، 2010 ވަނަ އަހަރު ބޭއްވި މޯލްޑިވްސް ހެލްޕް ޕާކިސްތާން ޝޯޔާ ހެލްޕް ޖަޕާން ޝޯތަކަކީ ސުނީތާގެ ފޭނުންނަށް ދީފާވާ އަގުބޮޑު ހަދިޔާއެއް. ހަފްތާ ބަންދުގަ ބާއްވާ ޝޯތަކާ އަދި މިނޫނަސް ތަފާތު އެކިއެކި ޝޯތައް ފަޅުފިލުވާ ދެމުން އާއްމުންގެ ލޯތްބާ ތަރުހީބު ސުނީތާ ހޯދި. މިއަދު ގިނަ ބަޔަކު ދެކެނީ ސުނީތާއަކީ ކެތްތެރި، ހިތްތިރި، އޯގާތެރި، ހިތްހެޔޮ، އަޚްލާގު ރަނގަޅު، ހުނަރުވެރި ފަންނާނެއްގެ ގޮތުގަ. ނެށުމުގެ ހުނަރުގެ އިތުރުން ސުނީތާ ވަނީ އޭނާގެ ލަވަކިޔުމުގެ ހުނަރުން ގިނަ ބައެއްގެ ހިތްތަކުން ޖާގަ ހޯދާފަ. އެގޮތުން ދިވެހި ލަވަޔާ މަދަހަ އަމިއްލަ އަޑުން ކިޔާ އޭގެ ރެކޯޑިން ވެސް ހަދާފާވާއިރު، ސްޓޭޖް ޝޯތަކުގަ ދިވެހި ލަވަޔާ ހިންދީ ލަވަ އަދި ސިންގަޅަ ލަވަޔާ އިނގިރޭސި ލަވަތައް ވެސް ވަނީ ކިޔާދީފަ. ކޮރިއޮގްރަފީއަކީ ވެސް މި ދާއިރާގަ ސުނީތާގެ ޚާއްޞަ ފަންނެއް. އެގޮތުން ފިލްމްތަކުގެ ލަވަތަކާ ވީޑިއޯ ލަވަތައް ހިމެނޭ ގޮތަށް މިހާތަނަށް 100އަށްވުރެ ގިނަ ލަވަޔަށް ނެށުން ދަސްކޮށްދީފާވޭ. މިގޮތުން ހަދާފާވާ ސުނީތާގެ އަމިއްލަ ނެށުންތަކަށް އެކި ވަރުގެ ކާމިޔާބީތައް ލިބިފާވާކަން އުފަލާއެކު ފާހަގަކޮށްލަން. ސުނީތާގެ އަމިއްލަ އުފެއްދުންތަކުގެ ބޮޑު ބައި އަމާޒުވެގެން ގޮސްފާވަނީ ސްކޫލްތަކުގެ ދަރިވަރުންނަށާ ދިވެހިރާއްޖޭގަ ފާހަގަކުރަމުން އަންނަ ޚާއްޞަ ދުވަސްތަކުގެ ނެށުންތަކުގެ އިތުރުން ރަށްރަށަށް ގޮސް ރަށްރަށުގެ މީހުންނަށް ފުރުސަތު ހޯދާދީ ދަސްކޮށްދިނުމުގެ އިތުރުން އެމީހުންގެ ޝައުގުވެރިކަން އުފެއްދުމަށް އެކިއެކި ހަރަކާތްތައް ހިންގުމަށް. މި ކަންކަމަކީ ސުނީތާ މުޅިންވެސް ހިލޭ ސާބަހަށް ކުރަމުން އަންނަ ކަންކަން. މި ދާއިރާއިން ސުނީތާ ވަނީ ގިނަގުނަ މަސައްކަތްތަކެއްކޮށް، ކާމިޔާބީތަކެއް ހާސިލްކޮށްފަ. އެގޮތުން 2007 ވަނަ އަހަރު ބޭއްވި މިއަދު ކްރިސްޓަލް އެވޯޑްގަ ސުނީތާގެ އަމިއްލަ ޕްރޮޑަކްޝަން ހިތްދީވާނާ ތިނެއް ވަނީ އެންމެ މޮޅު ވީޑިއޯ އަލްބަމްގެ އެވޯޑާ، އެއަހަރުގެ އެންމެ މޮޅު އަންހެން އަދި ފިރިހެން ލަވަކިޔުންތެރިޔާގެ އެވޯޑްގެ އިތުރުން އެންމެ މޮޅު ވީޑިއޯ ލަވައިގެ އެވޯޑް ލިބިފަ. 2008 ވަނަ އަހަރު ބޭއްވި މިއަދު ކްރިސްޓަލް އެވޯޑްގަ ސުނީތާގެ ހިތްދީވާނާ އަލްބަމަށް ވަނީ ހަ އެވޯޑެއް ލިބިފަ. އެއީ އެންމެ މޮޅު އޯޑިއޯ އަލްބަމްގެ އެވޯޑާ، އެންމެ މޮޅު ވީޑިއޯ ލަވަޔާ، އެންމެ މޮޅު އަންހެން ލަވަކިޔުންތެރިޔާގެ އެވޯޑާ، އެންމެ މޮޅު ލިރިކްސްގެ އިތުރުން އެންމެ މޮޅު އޯޑިއޯ ލަވަޔާ، އެންމެ މޮޅު ކޮރިއޮގްރަފީ އެވޯޑް. ސުނީތާގެ މި ކާމިޔާބީ ވެގެން ދިޔައީ ދިވެހި ފިލްމީ ދާއިރާގަ ދިވެހި ފަންނާނެއް އެއް ހަފްލާއެއްގަ އެންމެ ގިނަ އެވޯޑް އުފުލާލި ފުރަތަމަ ފަހަރު ކަމުގަ. ހަމައެއާއެކު މޯލްޑިވްސް ސޮސައިޓީ ފޯ ޕަރފޯމިން އާޓްސްއިން 2016 ވަނަ އަހަރު ލިބިފާވާ އެވޯޑް އޮފް އެކްސެލެންސް އަދި ކްރައުން އެވޯޑް ފާހަގަކޮށްލަން. މުނިފޫހިފިލުމުގެ ދާއިރާގަ ވޭތުވެދިޔަ 25 އަހަރުގެ ދިގު މުއްދަތުގެ ތެރޭގަ ސުނީތާއަށް ލިބުނު އެންމެ ބޮޑު އުފަލަކާ ފަޚުރެއްކަމުގަ ދެކެނީ، އޭނާ އެންމެ ސަޕޯޓް ކުރާ ބޮލީވުޑްގެ މަޝްހޫރު ފިލްމީ ތަރި ޕްރިޔަންކާ ޗޯޕްރާޔާ ބައްދަލުކުރުމުގެ ފުރުސަތު ލިބުމާ، ޕްރިޔަންކާގެ އަތުން ޚާއްޞަ އެވޯޑެއް ލިބުން. މިއީ ބޭރުގެ ފިލްމީ ތަރިއެއްގެ މިފަދަ ޚާއްޞަ އެވޯޑެއް ދިވެހި ފަންނާނަކަށް ލިބިފާވާ ފުރަތަމަ ފަހަރުކަން ވެސް ފާހަގަކޮށްލެވޭ. ދިވެހި ފަންނާނުންގެ އެންމެ ގިނަ އެވޯޑް ހާސިލްކޮށްފާވާ ފަންނާނުންގެ ލިސްޓުގެ އެންމެ ކުރީ ސަފުން މިއަދު ގުނާލެވޭ ސުނީތާ އަލީ ދެކޭގޮތުގަ، އޭނާއަށް ލިބިފާވާ އެންމެ ބޮޑު ޝަރަފަކާ ކާމިޔާބީއަކީ، އޭނާގެ ސަޕޯޓަރުންނާ އޭނާގެ އާއިލާގެ ފަރާތުން ލިބެމުންދާ އެއްބާރުލުމާ ތާއީދު، ލޯތްބާ އިޙްތިރާމް. ސުނީގެ އިންޑިވިޖުއަލިޓީ ސުނީ މެއިންޓެއިން ކުރަނީ. It's okay to have your own and to support others. We need to learn how to lift others as well. ރަނގަޅު ނިޔަތެއްގަ ރަނގަޅު ގޮތަށް ކޮށްފިޔާމު ހަމަ ނެށުނަސް ކޮންމެ ކަމެއް ކުރިޔަސް ހަމަ އެންމެންގެ ލޯބިވެސް ލިބޭނެ. އުފަލުން އެހީވަމާތޯ މިސްކީނުންނާ ފަޤީރުންނާ އެހީދެމާތޯ. އުފަލުން އެހީވަމާތޯ.